이 쪽으로? 영어로? 아, 그래요? 아, 네네. 미, 미. 미. 오. 야, 미. 어어. 어어. I'm sorry, it's over there. I'm sorry. I'm sorry. 죄송합니다. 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 호호. 죄송해요. 이거 여기 신고 다니실 때 바깥에 킨데 조금 어려워요. 이거 여기 신고 다니실 때 바깥에 담아요. 이거 여기 신고 다니실 때 바깥에 담아요. 그리고 지금 이 바깥에 담아요.